ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้ให้กำเนิด คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีที่ท่านทั้งหลาย ได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันปกปักฮักษาบริเวณเขตล้านนา มีพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู พระนอนขอนม่วง พระนอนปูคา พระนอนหนองเพิ่ง กับพระนอนกุฏิ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น พระนอนปะเก็ดที ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านพระสงฆ์พระเจ้าผู้เปิดวิทยุรับฟังในวันนี้ และท่านผู้เปิดวิทยุรับฟังทั้งหลาย ตลอดเถิงพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ตี้เปิดเสียงต๋ามสาย คนก๊าขาย คนฮับจ้างกิ๋นเงินเดือน คนออกรถ คนเกษตรกรรม คนทุกคนตี้เปิดวิทยุฟังเวลานี้ ขอหื้อสิ่งศักดิ์สิทธิ์เหล่านี้มาปกปักฮักษา หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาละเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน เถิงในบ้าน เถิงในสุดในมุ้ง เถิงในตี้นอน เถิงในตี้รถตี้ลางก่ำลังขับอยู่ เถิงในกาดในลี อยู่ในสุดในมุ้ง อยู่ในโฮงครัว อยู่ในห้องน้ำ มากู้ตี้ ตี้ป้อแม่ปี้น้องตังหลาย เปิดวิทยุฮับฟังวันนี้ มาเปื้อหื้อต้านตังหลายได้ตื่นกั๋น ฟังน้ำธรรมกำสอน เพราะว่าเฮาฟังกั๋นเจื้ออี้ มันฟังกั๋นแบบง่ายๆ มีหลายคนโทรมาว่า ฟังตุ๊ลุงตึงวันเน่อ ฟังม่วนเต๊อะ เอ บ่ใค่หื้อม่วนอย่างเดียวนะ ใค่หื้อมันเข้าใจ๋ตวย แล้วนำปฏิบัติตวย เมื่อเฮาปฏิบัติได้เจื้ออี้ก็จื้อว่า เกิดคนดีขึ้นมานึ่งคนในโลกนี้ บ่ว่าเมื่อใดเวลาใด นำมาทำเสนอ นำมาเสนอ หงายของคว่ำตี้มันควบอยู่เมินมาแล้ว หงายขึ้นมาได้ฮู้ได้หันว่า อะหยังพ่องมีในถ้วย อะหยังพ่องมีในดิน หรือบ่อย่างอั้นก็ตุ๊เจ้าพระนาย ตี้ออกรายก๋าน บ่ว่าเมื่อคืน บ่ว่าเมื่อวัน พยายามค้นคว้าหา ของตี้ป้อออกแม่ออกจะปฏิบัติได้ บ่หื้อมันได้หนักตังใด ค่อนตังใด อย่างใดอย่างนึ่ง นำมาเสนอ เปื้อหื้อสังคมมันมีความสุข กำว่าสังคมนั้นก็คือคนตั้งแต่สองสามคนขึ้นไป รวมตั๋วอยู่เป๋นสังคมได้แล้ว ในสองสามสี่ห้าคนนี้เกยผิดเกยเถียงมาก่อนๆ ระหว่างผัวเมียลูกเต้า หมู่นี้ระหองระแหงกั๋น มันดีขึ้นมา บ่มีก๋านระหองระแหงกั๋น ก็จื้อว่าปรับปรุงสังคมหื้อมันดีขึ้น อย่างน้อยเจ๊าวันนึ่งสามสี่ห้าคนก็เปิงปอใจ๋แล้ว ยินดีกว่าตี้มันบ่สังคมกับกั๋น บ่สามัคคีกับกั๋น ทุกอย่างมันเกิดมาในโลกนี้ มันมีทั้งสาระประโยชน์ มีทั้งให้โต้ษ เมื่อเฮาเป๋นชาวพุทธแล้ว ควรจะดีเอาของตี้เป๋นประโยชน์ ของตี้มันให้โต้ษนั้น อย่าไปสร้างมัน รกมันขึ้นมา ป่อยมันจ๋มอยู่ในขี้ดินขี้ทรายปู๊น บ่ต้องดึงขึ้นมา ดึงแต่สิ่งตี้เป๋นประโยชน์ เข้าใจ๋กั๋น อู้กั๋น ถูกกั๋น หลงกั๋น ใจ๋มากปากดี กิ๋นตวยกั๋น ถูกหลงกั๋น คนเฒ่าคนแก่ก็ย้างจ่มย้างแซ่ม เฮานึกเถิงวันเวลาตี้เฮาจ่มหื้อแซ่มหื้อลูกหื้อหลาน เป๋นเวลามาเป๋นสิบสิบปี๋แล้ว ประโยชน์ตี้มันเกิดขึ้น บ่เกิดขึ้นหยังสักอย่าง มีแก่ก้าจะทำลายจิตใจ๋ละเอกละอ่อนลูกหลานเหลน กิ๋นเหล้ากิ๋นยามาแล้ว ผิดหัวกั๋น ลงมือตี้ไหนบ่ได้ มาลงมือกับลูก กับลงมือกับเมีย ไปแก้แค้นกั๋นตี้หั้น อันนี้ก็เป๋นตางแห่งตางนึ่ง เปิ้นฮ้องว่าตางอบายมุข หนตางตี้เข้าไปสู่หาความเจริญบ่ได้ ดังนี้เป๋นต้น จึงได้นำมาฝากกับปี้น้องตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงไปเถิง 7 โมง 6 โมงเกิ่งตังเจ๊านี้ประกาศธรรมะ 6 โมงเกิ่งตังป๋ายนี้ได้สนทนาปราศรัยกับญาติกับโยมตังหลาย บางคนเปิ้นก็บ่ใค่หื้ออู้กับใผอะ หื้อตุ๊ลุงเล่าเหียคนเดียว 1 ชั่วโมง อันนี้เฮาฟังแล้วเฮาบ่ฮู้สึกหยัง คนตี้ว่าหื้อฟังนั้นมันมีความฮู้สึก เมินไปเมินไปเกินชั่วโมง เกินกว่า 30 กว่านาทีแล้วมันก็อิดพ่อง จนเกิดสิ่งที่เรียกว่า Bangkok ปากบ่ใค่ถูกใค่เถื่อพ่อง สิ่งหนึ่งที่ปลูกฝังแล้วดลพระทัยให้ท่านให้ความสนใจในเรื่องของมนุษย์ผู้เปราะบาง สตรีและเด็ก คือทูลกระหม่อมปู่ล้นเกล้ารัชกาลที่ 9 สอนว่าประชาชนสำคัญที่สุด สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร